Bạn nhảy pi ở chi với cam bọc nhóm cứ việc thật là khi nông ở vị sai technology để để nhóm phục 100% cứ nên là vị sai technology để chẳng ở vị trí bậc phê ở chi với cam bằng cách mấy để phía sang lịch hay là start up thơm mới nhắc nơi sau khi máy bài chỉ ở toàn miền phía sang khi máy nào để ai cầm nót nội dung này để biết là start up để nhưng bên tai ở chi với cam khá tốt nhưng một chung nhưng hay là SME rồi có ở SME chẳng start up vị trí bậc phê cầm hôn muối đang bay bằng cách lắng hay bằng cách nơi phần đập hall ឬក៏ជាសេវាកម្មណាមួយដើម្បីបម្រើសេដ្ឋកិច្ចការរបស់ប្រជាពលរដ្ឋឬក៏សម្រួលឲ្យជីវិតរបស់គាត់មានការប្រសើរឡើងជាក់ស្ដែងដូចជាផ្សារដែលជាវេទិកាបញ្ជាទិញនិងដាក់លក់ទំនិញតាមរយៈអ៊ីនធឺណិតអញ្ចឹងវាគឺជា app មួយដែលអត់ក៏អីអត់អីដែរមានថាអត់មានវាក៏អត់អីដែរប៉ុន្តែបើសិនជាមានវាក៏សម្រួលដល់ការរស់នៅរបស់គាត់ដែរគាត់អាចបញ្ជាទិញទំនិញទៅហើយគេមានគេដឹកអញ្ជូនទំនិញដែលគាត់បញ្ជាទិញមកកាន់គេឋានរបស់គាត់អញ្ចឹងប្រភេទ startup ប្រភេទនេះវាលំបាកដែរនៅក្នុងការបង្កើតប្រភេទក្រុមហ៊ុនប្រភេទនេះតែម្នាក់ឯងពីព្រោះថានៅក្នុងការចាប់ដើមអាជីវកម្មប្រភេទនេះវាត្រូវមាន founder ដែលហៅថាស្ថាបនិកនិងមាន co-founder ដែលយើងហៅថាសហស្ថាបនិកជាទូទៅយ៉ាងកំសុចណាស់ក៏មាន2អ្នកដែរអត់អាច solo player បានទេអានេះខ្ញុំនិយាយតែក្នុងវិស័យ startup ទេពីព្រោះវាជារឿងដែលការងារច្រើនអញ្ចឹងបើសិនជាយើងក្នុងនាមខ្ញុំដូចជាអាចស្ដែងខ្ញុំមិនមែនជាអ្នកនៅក្នុងវិស័យ technology ទេខ្ញុំជាអ្នកបច្ចេកទេសដែលថានៅសុខមាយខ្ញុំរៀនផ្នែកវិស្វកម្មស៊ីវិលទេហើយខ្ញុំបន្តការសិក្សានៅទីក្រុងសៀមរាបប្រទេសចិនផ្នែកវិស្វកម្មយន្តហោះអញ្ចឹងមួយថ្ងៃខ្ញុំធ្វើតែមួយយន្តហោះទេប៉ុន្តែវា challenge ដែរចំពោះខ្ញុំដែលខ្ញុំ convert ទៅជា industry ផ្សេងនៅក្នុងវិស័យ technology គឺវា360 degree តែម្ដងវាទាមទារឲ្យខ្ញុំរៀនច្រើនវាទាមទារឲ្យខ្ញុំរកមនុស្សដែលត្រឹមត្រូវដើម្បីធ្វើការជាមួយគ្នាអញ្ចឹងការជ្រើសរើស co-founder ដែលជាសហស្ថាបនិកឬបើនិយាយនៅក្នុងភាសា SME វិញគេហៅថាដៃគូហ្នឹងណា partner របស់យើងហ្នឹងណាវាទាមទារឲ្យមានការល្អល្អមែនទែនពីព្រោះថាអាចនិយាយបានថាវាប្រៀបដូចជាដៃគូជីវិតរបស់យើងអញ្ចឹងវាអាចមកជីវិតទៅជាមួយគ្នាវាស្នានឹងជីវិតរបស់អាជីវកម្មរបស់យើងគឺអាស្រ័យទៅលើការជ្រើសរើសដៃគូដែលត្រឹមត្រូវពួកមិញមិនផាត់បាននិយាយនឹងខ្ញុំចាប់បានលើតាពាកតាលំបាកឬក៏គេហៅយឺតយ៉ាវតាក់ទងមកការសម្រេចចិត្តមួយចំនួនអញ្ចឹងអាចជំរាបបានថាតើអ្វីដែលជាគេហៅគុណវិបត្តិព្រោះយើងរៀបរាប់មួយចំនួនហើយគឺតាក់ទងមកគុណសម្បត្តិតែតាក់ទងជាមួយគុណវិបត្តិវិញថាតើសម្រាប់អាជីវកម្មដែលយើងមានដៃគូមិនថាមួយឬក៏ពីរហ្នឹងថាតើវាមានការលំបាកយ៉ាងម៉េចគេខ្លះព្រោះធម្មតាវាតែតែមានចំណុចល្អនិងចំណុចមិនល្អផងដែរចា៎គុណលំបាកហ្នឹងគឺដោយសារតែយើងខ្លួនឯងទេអត់បានបែងចែកកម្រិតនៃការសម្រេចចិត្តច្បាស់លាស់ខ្ញុំឃើញហានិភ័យភាគច្រើនដោយសារទាំងអស់នេះគិតថាវាងាយស្រួលអញ្ចឹងអាចធ្វើការបែងចែកឧទាហរណ៍ថា2នាក់អញ្ចឹងណាអញ្ចឹងសាមញ្ញមែនទែនគឺគាត់ចែកគ្នាម្នាក់50-50មានន័យថាដាក់លុយស្មើគ្នាធនធានចែកស្មើគ្នាបច្ចេកទេសនិងកម្លាំងពលកម្មចែកស្មើគ្នាអញ្ចឹងអត់មានពីណាលើពីណាទេគឺគាត់ចែក50-50អានេះគឺជាហានិភ័យមែនទែនវាមិនមែនជាហានិភ័យវាជាចំណុចខ្សោយរបស់គាត់ដែលអត់មានសិទ្ធិក្នុងការសម្រេចចិត្តដាច់ខាតមានន័យថាទាំងពីរនេះសុទ្ធតែមានសិទ្ធិស្មើគ្នាអញ្ចឹងអត់មានអ្នកណាជាអ្នកសម្រេចចិត្តដាច់ខាតទេអញ្ចឹងបើសិនជាសុំបីតា design logo មួយក៏ត្រូវយកពេល3ថ្ងៃដែរពីព្រោះមានការខ្វែងគំនិតគ្នាមានការយល់ឃើញផ្សេងគ្នាហើយដោយសារតែហ៊ុនស្មើគ្នាទៀតគឺរត់តែមិនអាចទៅរួចទៅទៀតអញ្ចឹងវាមិនមែនជាប្រភេទអាជីវកម្មដែល flexible ទេអញ្ចឹងប្រភេទអាជីវកម្មតូចគួរតែមានការបត់បែនរហ័សអញ្ចឹងខ្ញុំ recommend ឲ្យយកហ៊ុនណាមួយដែលដាច់ដោយឡែកឧទាហរណ៍ថា 70-30 ឬក៏ 60-40បើសិនជាគ្នា2នាក់បើសិនជាគ្នា3នាក់ខ្ញុំ recommend ឲ្យចែកហ៊ុនក្នុងទម្រង់2មួយតូចជាង1បូក1បើសិនជាគ្នា3នាក់ណាមានន័យថា2នាក់បូកម្នាក់នៅតែតូចជាងម្នាក់អានិយាយបានថា60 20 20អ្វីដែលជាហានិភ័យហ្នឹងគឺគ្នា3នាក់គឺគាត់ចែកមិនគឺគាត់ចែក40 20មានន័យថាមិន40 20មានន័យថាម្នាក់កាន់រ៉ូលធំទៅជា COO ទៅម្នាក់កាន់រ៉ូលកម្លាំងប្រហែលគ្នាជា CTO ទៅហើយម្នាក់ទៀតគឺជាអ្នកវិនិយោគគាត់ដាក់ 20% ទៅអញ្ចឹងសួរថាតើសិតនឹងការសម្រេចចិត្តនៅលើពីណាមិនមែនទៅលើ40ទេគឺទៅលើ20មានន័យថាពេលដែលមានការខ្វែងគំនិតរវាងមនុស្ស2នាក់ក្នុងចំណោម3គឺម្នាក់ 40% ដូចគ្នាអញ្ចឹងម្នាក់ដែលជាកាន់ហ៊ុន 20% នេះបើសិនជាគាត់យល់ស្របជាមួយគំនិតមួយណាគឺគាត់ទៅជាមួយម្នាក់ហ្នឹងមានថាសិតនឹងការសម្រេចចិត្តបែរទៅលើម្នាក់ដែលមាន 20% ទៅវិញអញ្ចឹងខ្ញុំ recommend ឲ្យតាមប្រព័ន្ធខ្ញុំវិញគឺ
มันแน่ทมเชียงปีนี้เทียบบกมันโชคดีเติบเอาอีกกรมพลนั่นคือก่อนมีการสมัยจัดเลื่อนให้อายบัตรบางต่างกันหลายสถาบันพวกมันต้องมันพักกับบ้านเชี่ยแต่ตัวรวยก็หาอินเวสเตอร์หรือก็แนววิ่งยุ่งหนึ่งชาวดังท่าอุติฮอยยังสมัยมวยท่ายุ่งมีกำลังอาชีพกรรมภายใต้ดามต้นยุ่งมีกำลังแบนแตนจังจังดังท่าถ้ายังถือแบบไม่ดำไปยื่นโยอินเวสเตอร์เอามาวิ่งยุ่งช่วยยื่นอันนั้นคือจะได้กู้มันจะขนาดท่ามาเก็บอัพทูอ็อปเปอเรชั่นได้ไปได้กินช่วยจะเลือกคาปิตอลจะเลือกฟันกับมาวิ่งยุ่งจะเลือกบิสเนสมวยหนึ่งจังกับท่าตาเยื่นกู้แต่ใช้เพื่อคนคนนี้อย่างไรในประตามีมองตัวตัวสนับตัวความจำปูinvestor เนี่ยวินิจฉัยนั่นคือก่อนที่ภายในมวยในในด้านสำคัญมวยใหญ่เนี่ยประกอบเชื่อมดังไป support the startup the operation นั้นจะเป็นเซตเลือกประเภทอาชีพกรรม startup ได้มันบางบางการประชุมนั้นอย่างน้องนักการดมบงใน early stage early startup เช่นก่อนเธอการ investor นับเป็น support ให้การช่วยเหลือ investor นั้นจะ start คือวิธีแต่สำคัญตัวเดียวไปพูดได้ยินไปท่าได้กู้มันประกอบท่าจะเนี่ยได้โจทย์การมือเนี่ยเนี่ยได้พอดอลทุนที่ไหนยังก็จะได้กู้เนี่ยแต่พอโดนลุยอะไรอย่างก็จะได้กู้มีลุยจนลุยมีกำลังจนกำลังมีทุนเทียนจนทุนเทียนฉะนั้นต้องอ่านให้สุดใจจะได้กู้ด้วยนี่การเชื่อ investor เดี๋ยวเติมเติมคือวิ่งรวมจำนายดอลติดดาวหรือบอกกระมวลวิชั่นบอกกระมวลนั่นช่วงบ้านชูบช่วงบนนั้น investor จะร้านคณิตได้ชื่อ angel investor ในขนม state startup company คือวิ่งเป็น state ในการ raise fund มาก่อนฉะนั้นไปเดี๋ยวก็จับดาวเดี๋ยวบ่งก็อาจจะ raise fund ช่วงบนนั้น 3F ได้ยังให้ท่า family friend หรือก็ fullมนุษย์ใบประเภทนั้นคือเช่นมนุษย์ได้พัดดอลในต้นเอาอย่างของนายการดมโบเนื้อเพศได้ไอเดียไปยังขอนได้จีไอเดียไปให้ชิมเหมือนชิมโปรดักต์ได้เพื่อให้ดูรัวเลยไปขอนที่จะไว้ได้จีคอนเซปต์บอฟอนเดอร์ฉันไปดูกว่าจูบชิมบุญมนุษย์ต่างอ๋อนั่งมนุษย์ต่างใบเนี่ยนั่งยมกระทากวัดฟอกเขานั่งคือตัวเลือกยื่นชิมมนุษย์ลุ้นไอเดียชิมเนี่ยตกจัดบ้านพี่ผู้เป็นนั่งกวาดบางเคยโปรดักต์เกย์ให้กวาดบางเคยตาตาเพียบได้กาลานั่งคือมีตัวหุ่มปนาได้เอาไว้ดูกว่า trustอันเช่นเป็นเด็กกอดโจเลยมันกอดเซอร์ฟอลมาเนี่ยกอดกอดโดยสารกอดเฉยๆถ้าเรื่องมันอย่างไรแต่ต้องช่วยใน personal branding ผู้โดยสารดูยังมันใหญ่ท่านิ่งๆกว่าเชื่อเชื่อได้ท่าโอ้โหมันจะโน้นหรือกอดบ่มันจะโน้นได้เด็กกอดทำสตาร์ทอัพมันใต้กอดอัพตอนจะบ้าท่าตาผู้มีหลุนไออย่างไม่หรือกอดสร้างแก่ฮะกระตันนิ่มหลุนไออย่างไม่จะดับเบิลกิจเชื่อเชื่อสำหรับการทัวร์ชีวกรรมคือการมีทรัพย์สำคัญบางคนคือทัวร์อย่างไรก็ได้เอาเกณฑ์ยืดเยื้อเยื้องบันเกย์โยตวิญญาณมาเยื้องมันจริงซึ่งสำหรับบนภาคโตท่าต้ามีนโยตสายอย่างไม่ค่าดับไปเอาเกณฑ์ยืดเยื้อคล้วนให้เอาเกณฑ์วิญญาณมาคล้วนเยื้องมา personal branding คือชีเอาไว้ได้เช่นนั้นหนาปีคล้วนอันเต๋อวีอาชีไอพีมวยอาชีบันทันชี intellectual property มวยได้ชีวีอาชีเดบิวต์รูปมวยวีอาชีจะรูปพิบมวยดับไปเยื้องคล้วนอันขนมวิธีการนำมวยดึกหนึ่งทางสังคมปีโป้ท่ามนุษย์ยังกระทาสแตมเมียนมกใบดึกเนี่ยมกจมโบมนุษย์จมวิ่งขลุ่นมกตะการมนุษย์ได้สำคัญของพอสังคมคนไหนให้นำมกมาการคนไหนช่วงมกตะการมนุษย์จมวิ่งขลุ่นนั่นคือเชื่อไว้ในนั้นให้อายบ่งหันจังบานเชื่อด้วยด้วยการสร้าง personal branding ประชินเป็นสาระสำคัญปีโป้พี่บ่งการในตำแหน่งเจ้าเมืองให้จมพุกช่วงต่อบ้านชุบในเรื่องนี้เชื่อใจนั้นยิ่งชุบช่วยบ่งบ่งมาเชื่อในกฎเชี่ยวประชาชีกรรมทมทมในการปีชีกระโดดเชี่ยเนี่ยในกฎเชิงชาติหายยิ่งชีไอดอลยิ่งปีมุนเดี๋ยวไปหายไปในกฎชุบน้องท้ากฎท้ายยิ่งไอดอลไปยังไงไปได้ไอดอลบอกคนไอ้หายคนไอ้ท้าชีไอดอลเดี๋ยวไปเจอเนี่ยยิ่งก็ท้ากฎท้ากฎชุ่ยเชี่ยกฎดังเถียงยิ่งทัวไอ้ยิ่งจะกฎชุบบ้านเชิงยิ่งคนไอ้จะติดยิ่งก็ท้าเอาไว้ตั้งอ้อนี่ป้อมเปลี่ยนตั้งอ้อนี่คือแบบบานมาปีน่ะคือบานมาปีการสร้างยืงให้ไปคล้ายมนุษย์เหมือนเนี้ยคือดำนางเนี่ยเราบอกไอ้มวยเช่นการสร้าง personal branding คือมีสาระสำคัญบัดซึ่งจะยืงดำนางเอาเทคโนโลยีเช่นยืงเติร์ดเทคโนโลยีเติร์ดบัดซึ่งจะยืงดำนางเอาสาขาเกินเพียบคือยืงทั่วไปกับยานในใบดำนางเอาสาขาเกินเพียบบัดซึ่งจะยืงจะ motivational speaker จะเนี่ยในยืงจะมีตัวจัดโจกงในยืงคือไอ้เพลงกราฟิกาจะมีตัวจัดพี่พูดฮะอ่ะแต่อ้อนนี่วิสร้างเมาบันเต็งมาดองบันเต็งมาดองให้วิจารณ์ไปแต่หายนำไปถือส่วนอังกฤษจะในจมดีขนมวิสัยมุ้ยก็แต่แต่อ้อนนี่อาจจังเติร์กขบวิสัยปัจจัยจับวิสัยมุ้ยอัชบาลล็อกก็แต่กลุ่มไอเชียเชียนันนาอัชบาลล็อกพยายามสร้างวิบันเต็งมาดองเต็มดองปัจจัยปอมนอมไว้จมุ้ยเนี่ยเอาไว้ได้ยังไงตัวบ้านได้มีการลงพังตุกโดยที่ยมบ้านช่วยกับล้อมเอาอินเวสเตอร์ยมพิจารณ์คือบ้านเอาไปถึงดอกจัดให้ยมมาดังท่านส่งไปแต่มนุษย์มันสกอร์เนี่ยซะหาได้กับบ้านไอ้ดักลุยโจดอกซีจมูกนี่เป็นนั่งกอดเดือกรีนะกอดเชียร์ขมายเดือกรีให้กอดบ้านทะเลเชียร์ investment มาเอาขนมเนียมเชียร์เนี่ยวินิจฉัย angel investor ยิ่งก็ท่ายิ่งสุดท้ายจบประสันจิตคุณยมมีนปัญหาหรือกับประสันจิตคุณยมมันตัวตัวสกอลยิ่งลุยยิ่งตัวตัวแต่ตามยิ่งมันตัวตัวสกอลตามมีเรื่องอะไรกันล่ะก็สไลด์ปีมามาท่าคือเชียร์ระบบมวยแต่เต้ยยิ่ง
ลุย investor นั่นคือจะระบบมวยแต่แต่ยิ่งทางยิ่งชิมดูแบบนี้ฉันจะก็ท่าตุ่มนกชดเวียบานเมาทั้งใบดำเรื่องเหมือนสกอร์นี้อัตราสกอร์ที่กลางกลางอยู่ดีสกอร์ในตามบันไดสังคมดีปัจจัยกดอัดเทลลุยดัชชีพระ investment แต่การกลมหุ่นมวยแต่เหมือนดังทาวิชันประกอบหนึ่งเดือนนะแต่เหมือนทา founder ชิมดูแบบนี้ยิ่งก็ท่าต่างอันนี้วิวบางไฮน์เอาไว้ตัวชีตุ่มนกชดในตรงนี้ให้ไปเดี๋ยวยิ่งสร้างตุ่มนกชดดอลลาร์เวลนั่งบางยังดังท่ายิ่งเถิดแต่จุกจี้ยิ่งเถิดแต่หล่อยิ่งเถิดแต่สร้างเป็นหล่อไปพูดท่าเอาไว้เดี๋ยวแกตกจดว่าจะกำลังฉุนบุญตกจดให้วิชีระบอกได้กระรองตีดูนั้นท่ายิ่งเถิดในขนมลูกเวลนะอยู่อะไรแต่สำคัญคือเถิดประหยัดบ้านในท่ารอถือเบอร์รอระบายได้ยืนติดใจอยู่ด้วยก่อนเยอะนี่คือเถิดต้องประหยัดขึ้นตัวกาเบียตุ่มนกชดไปเถิดกาชนะเบียยุ้งให้กาบัดมองตุ่มนกชดก็โดยคณีได้เป็นท่านนะประเดี๋ยวยิ่งเธอเข้าตามมันติดหนุบชัดขึ้นหนึ่งไอ้ปัดมองจำเลยจ้ะจังเบาเมาสมนุ่งเพื่อยืนตะไทยแต่ตรงช่วงหนึ่งแกหางตาดาวคาร์โรไดกูนะเอาวิวยูออกไว้ดูทอดมาได้ยังเมื่อคืนเนี่ยจุดการพลังเมียนไดกูนะแต่ซาดานิคุณยงนึกขนมวิสัยหนึ่งตายดอกเป็นนึกเกี่ยวกับการเดินใหญ่ท่ายงบัดได้แต่ซาแต่ช่วงนี้จุดวัยหนึ่งแกหางตาไดกูเหมือนยงคือไดกูจุดการหนึ่งก็สำหรับบนภาคตัวท่าตั้งมีนโยตัสหายเกย์ดำเบย์ไอเอาเยอะชุมวยหนึ่งมันท่าเนี่ยวิญญาณบริโภคให้สติ shareholder ไปเยอะนะอัตราการเหมือนคือบางอยู่ออกไปเจอเงินอะไรนึกคุณจอดดำเบย์โยตัสหายไทยบ่าทีมวยคุณ recommend เอาเนี่ยต้องมาในเชื้อได้กู้ได้เหมือนแมนเชียร์กู้ซาอาเชียร์กู้สมัยแพร่ยี่หรือก็เชียร์มัดแพร่จัดดัดหรือก็เชียร์กรมกู้ซาแบบนี้เชียร์บองเชียร์ปอนเชียร์สัญญาปีพุทธะหันเดี๋ยวให้นักการทัวร์จีการบินจานบัสนจียืนจับได้กู้ชิมดูได้จัดดัดบัสนจีพอดีประปุ่นที่เกิดการแต่ลำบากเป็ดอาชีพการปราชัยมกมือที่มันตรังให้อายังเลยนี่เดียวช่างเป็ดเนี่ยเอาคนนี้สมกในขนมอาชีพการบนเนี่ยแต่เอาคนนี้มีการควายอยู่บ่อในอาชีพการเอาคนนี้เหมือนรู้ใจอัดดัดยี่ถ้าเป็ดอาชีพเป็ดมองการนี้เป็ดอาชีพเป็ดสมัยผู้สาช่างเป็ดยืนปราชัยเป็ดยืนกระปุ่นมกชิมดูในอาชีพการบ่อยืนขนมเนียมชีพาร์เนอร์ปัญญาเป็นมาดอแต่เป็นจุดมาดูแต่ดายขนมเดียมชีพปนขนมเดียมชีพได้เนื้อแต่มันอาจจะได้ให้เป็นให้ทวีชีวิตบางยังคือดาดดัดดาดเหมือนเดิมยังจะดักถ่าไว้จะการงี้เอาไว้จะครุษาให้ตับประมอจะมุ่งหนึ่งหึงกูการงี้ให้มาขู่ซาจุดหึงแต่ดายจุดมาดูแต่ดายฉันอัดอ้อย recommend เนี่ยดอกนี้ตัวเรื่องกูสวามิแพร่ยี่เรื่องมาทวีชีวิตการบุญนี้เต้ยม recommend เอาทวีเนื้อจะมุ่งเนี่ยได้กวาดทบทการบุญยังจุด collegeเจ็ดได้กู้สหกาหรือก็เช่นเนี่ยได้ตลอดการปีบ่นจึงมือยืงปีบ่นยึดดังพิสมารถเพียรในการสำหรับเจ็ดบกวัดยึดดังทากวัดจุ่มเดียนไอ้ยึดได้กวัดเชื่อมรูปแบบนะเธอการบุกนี้ไอ้ต้องมาเธอ co-founder มันจึงปูได้กู้ขึ้นชื่อจะท่าตุ่มนกจัดสำคัญวิจิเมดวิจิระบอกมวยวิจิระบอกดำบงเก้ได้เด็ดเอาให้เธอไปชั่งนะตอนนี้ตุ่มนกจัดดอกกำลังนะยังขวัญอาสาทำมาสัญญาอยู่ก่อนมินเลยมาเมินเดล่าแต่กวัดอ่านยังเธอไอ้แต่ยังตกจัดเต้ตัวการใช้เวทบกวัดแต่กดยอมมาทุกการอาชีพการมือนั้นตายังตกจากกดกำลังนะฉันแตกรุ่นไอ้ทางบริษัทจะยังยนลอยมาเมื่อนานหรือกองมาก่อนแต่กดจะยกเผอแต่เรื่องไอ้บุยแต่เรื่องกับไซต์กิจกรรมแต่เรื่องการเฟอร์แบรนดิ้งตายังตกจากกดกำลังนะฉันบริษัทจะยังเหมือนตกจากเตะการถ่ายเธอยังสโลว์ดาวน์ในการสำเร็จจุดติดปัญหาอย่างฮอตนะก็ยังเธอมีไอ้กระสานจีเรียรอสอดได้ปีพุทธะได้ท้าปัญหาพิจารณ์นั่นคือเดือดสาแต่ตกจากนี่ไปตกจากมือนี่ไปรอฮอตดาวส่งไปแต่ไอ้กระสาไว้ก่อนมีไหนจังไปเดี๋ยวมีนุรายการล้างยึงอัลบานเตรียมตกตีเยอะดังท่าอนาคตการแปรปรวนการสำหรับจัดบอมมนุษย์อาจยังมีหน่วยการล้างที่ในทางอนาคตจังถือ ready to prepare ต่างอ๋อเอาไว้ได้ชีไอ้กระสาเมียนกูแต่เมียนวิออดชีปัญญาห้าได้ก่อนแต่สัญญามาควักจ้ะจังนะตัวใบจะตกชดกับดอกน้าก็ได้ถือแต่เมียนไอ้กระสาตกชีลีลาโซติใบคือเตลเลอร์การแชร์ profit ผู้ยมกระทาพิชเชนไปเดี๋ยวเฟื่องนั่งมันจะปัญญาห้าตีปัจจัยไปเดี๋ยวลอยมานั่นคือปัญญาถ้าเธอใจจังมั้ยเนี่ยได้กู้ยอกู้กู้แต่ยอเนี่ยได้เจนกำลังพลกรรมชราหนึ่ง deserve something more than that ฉันบริษัทจะกวาดเชียร์ shareholder ให้กับการ role CEO ทิศกวาดเธอมีแต่การ CEO จุดปัญหาเป็นคลาสชีวิตการคลาสคือกวาดม้าใจสมาร์ตตีหอนใจหรือกระต่ายใจตามเพียรโดยมากกว่าปัญหากวาดบานดอกแผลคลายส่วนไหนให้ตั้งละอู้ส่วนอุ้ยเธอการเฉินให้ได้บันบันแผลคลายติดติดหรือก็เสียติดจึงเกหรือก็ปะหะปะหะเกปุ๋ยยังอัดบานดอกแผลคลายส่วนไหนสั่นมีในท่า operation expense จำนายเธอเลือกการใช้ไปถึงอ๋อรวมแต่งกำลังผลการบอกส่วนไหนก็ชีพระคลายได้ยังเธอบกไปบริเวณบอกส่วนไหนช่วงบัตรสั่นจะยังมันยกไปบริเวณนั่งเธอเรื่องมือนั่งยืนเธอเรื่องเอ็มซีนั่งบังการประชุมโรบานเลยนี่ฉันคอมพลีทนั่งดอกแผลคลายส่วนไหนคงเรียนชื่อ CEO คงเรียนชื่อ manager ก็ได้ชื่อ shareholder นั่งคือใจแผลคลายจำดอกแผลคลายนั่งจำใจ shareholder ชื่อก็ได้ส
จะเอาคนมันพักใช่ไหมแต่ในซาตายไปบริพอยืมเงินกับนอตแต่ในไลฟ์ก็ยืมเงินสมรู้แต่ตรงช่วยหนึ่งทางเออโอเลียนนึกก็แก่ให้เนี่ยในความเทศนาได้แต่ซาในคุณช่วยเจ้าท่าผู้คนประกอบยืมเงินสมรู้ใช่ไหมได้บัวเอาไว้ในคุณยมส่วนนั่นคือที่เอาไว้ในคุณยมบันเลงมาใช่ไหมใต้การยุ่งเลงมาจนรู้ว่ามีอันหนึ่งที่เอาผู้คนอันหาคนในเทศนาก็อาจจะดับบนพักก็คือความจำหนึ่งประเทศเชื่อสำหรับคนยืมเนี่ยนะแก่ในความเงินสมรู้จากส่วนเป็นคนพอยืมประเทศสมส่วนติดบ้องบัตรสัญชีพแปะป้อนชิมวยหนึ่งยื่นช่องสตาร์ทอัพบิสเนสชิมวยหนึ่งบุกโกลนามันเนี่ยได้กอดมีนชิมเนตดังคลับดังน้องสังคมไฮคลับเพื่อบิสเนสไฮเป็นมวลมาให้ยื่นช่องสตาร์ทชิมวยกอดตายื่นกู้แต่ตือสักซาแปะป้อนชิมวยหนึ่งบิสเนสมันเนตชิมันการกู้เงินมันนึกให้แบบถกชิมวยสั้นมวลถึงสหการชิมวยกอดดำไปกับเอากระไซเลยยื่นไปยื่นสหการนี่ก็ยังไม่ได้มั้งสมมติสุดท้ายตาเออไปได้ยื่นจับดามเพื่อการเนี่ยជាមួយចាប់ដៃគូជាមួយអ្នកដែលមានបទពិសោធន៍នៅក្នុង industry នឹងហើយតែយើងគួរតែរៀននឹងការគ្រប់គ្រងរ៉ៃវត្ថុការគ្រប់គ្រងធនធានមនុស្សយ៉ាងណាដើម្បីចាប់យកជាមួយគាត់ហើយគាត់ស៊ីសែលើយើងខ្ញុំគិតថាពេលដែលយើងគិតថាទៅយកដៃគូដែលមានចំណេះដឹងឬ connection ឬក៏មានបទពិសោធន៍ហ្នឹងយើងបានខ្សែលើគេរួចទៅហើយអញ្ចឹង it's okay to be ខ្សែលើខ្ញុំគិតថាwe fear មែនទេ we fear មែនទេពេលដែលយើងមើលឃើញពីហេតុអីសួរឯងថាហេតុអីបានខ្ញុំចាប់គាត់ធ្វើជាដៃគូដោយសារគាត់មានindustry knowledge ចំណេះដឹងផ្នែកបច្ចេកទេសឬក៏អ្វីនឹងក្នុងវិស័យរបស់គាត់ឬក៏ connection នឹងខាងក្រោយរបស់គាត់អានឹងគឺជា capital ដែលគេ add up value ទៅលើគេដែរគេយកអានឹងតោងមកធ្វើ capital ដូចគ្នាមិនត្រឹមតែជាលុយទេអានឹងវាមានតម្លៃមួយប្រហែលនឹងលុយដែរហើយគេអាចធ្វើការវាតម្លៃបានថាអានឹងវា worth ប្រមាណអញ្ចឹងក៏យើងឃើញអានឹងហើយយើងគាត់ថាអូបងអាចបានជួយអីច្រើនទេក្រៅពីលុយប៉ុន្តែជាក់ស្ដែងគេបានយកអ្វីដែលជា connection ឬក៏ចំណេះដឹងដែលគេមាននៅក្នុងវិស័យហ្នឹងយកមក add up នៅក្នុង capital មកហើយគេហៅថា in kind capital អញ្ចឹងបើសិនជាមិនមែនជាលុយទេវាអាចជាລະបស់មួយផ្សេងគាត់អាចជាមនុស្សដែលយើងពិបាករកអាចជាកូនចៅចាស់របស់គាត់ហើយអ្នកដែលគាត់មានបទពិសោធន៍នៅក្នុងវិស័យហ្នឹងគឺជាចំណេះដឹងមួយដែលមិនអាចកាត់ថ្លៃបានដូចទៅហើយពីព្រោះពេលខ្លះគាត់ប្រៀបដូចជា shareholder របស់យើងដែលអង្គុយនៅខាងក្រោយបាំងឡានអញ្ចឹងពេលដែលយើងបើកឡានក្នុងនាមយើងជា CEO ក្នុងនាមជាអ្នក drive company vision គឺដៃជាកូននឹងយើងឯងប៉ុន្តែយោបល់ដែលបានផ្ដល់ជូនពីអ្នកដែលអង្គុយនៅបាំងខាងក្រោយចំពោះយើងថាតើផ្លូវណាជាផ្លូវកាត់ផ្លូវណាជាផ្លូវដោះគាត់ដៅមុនគេគឺជារបស់ដែលមានតម្លៃមែនទែនពេលខ្លះយើងកាន់ចង្កូតឡានយើងអត់ដឹងទៅណាឯងយើងអាចជិះផ្លូវវាងបានដោយសារយើងអត់បានឆ្លងកាត់រឿងទាំងអស់ហ្នឹងអញ្ចឹងបើសិនជាគាត់ជាអ្នកដែលមានបទពិសោធន៍នៅក្នុងវិស័យមួយហ្នឹងគាត់ដឹងតែផ្លូវណាផ្លូវកាត់គាត់ចោលប្រៀបនឹងថាតើកន្លែងណាដែលល្អទោះបីជាការសម្រេចចិត្តគឺនៅលើយើងជាអ្នកដៃកាន់ចង្កូតឡានក៏ដោយប៉ុន្តែគាត់បានរួមចំណែកច្រើនមែនទែនក្នុងការជំរុញឲ្យយើងទៅកាន់លឿនជាងអ្វីដែលអ្នកដតីដែលគូប្រកួតប្រជែងមួយយើងគាត់ធ្វើអញ្ចឹងការសិក្សាទៅលើ financial management ទៅលើ HR ហ្នឹងគឺជាវាមិនមែនជាអ្វីដែល must នឹងធ្វើទេប៉ុន្តែបើយើងដឹងបានអត់ចាំបាច់ចេះទេពីព្រោះថាអ្នកជំនាញគាត់ធ្វើការងារជំនាញពេលដែលយើងចេះ delegate ការងារពេលដែលយើងចេះបែងចែកចែករំលែកការងារទៅកាន់មនុស្សជុំវិញខ្លួនទៅកាន់មនុស្សក្រោមអាវ៉ាត់ពេលនេះហើយដែលយើងអាចខ្លាយទៅជា control on the business អញ្ចឹងបើសិនជាយើងរៀនពីអ្វីគ្រប់យ៉ាងវាល្អដែរប៉ុន្តែខ្ញុំគិតថាពេលវេលាមានកំណត់អ្វីដែលគូរៀនមានច្រើនណាពេលដែលយើង focus ទៅលើរឿងដែលយើងមិនចេះយើងអីក៏អត់ចេះដែរពេលខ្ញុំខ្លាំងអីខ្ញុំខ្លាំង marketing អត់ដូចជាអត់ទេហត់ទៅរៀន marketing ខ្ញុំខ្លាំង HR អត់ដឹងថា HR ហ្នឹងអីគេផងហត់ទៅរៀន HR អញ្ចឹងតម្រាំតែអាចបោកអាជីវកម្មបានគឺអ្នកនរអាចចំណាយពេលវេលាច្រើនមែនទែនក្នុងការអភិវឌ្ឍខ្លួនអញ្ចឹងខ្ញុំគិតថាប្រើពេល2ខែទៅលើជំនាញណាមួយទៅលើ accounting វាគ្រប់គ្រាន់ទៅហើយសម្រាប់ឲ្យយើង understand ប៉ុន្តែមិនមែនឲ្យយើង how to do ទេអូពី accounting គេមាន accounting firm សម្រាប់ធ្វើការងារហ្នឹងគេជំនាញជាងយើងគេមានធនធាននិងបច្ចេកទេសបទពិសោធន៍ច្រើនជាងយើងគេអាចធ្វើការងារលឿនជាងមានប្រសិទ្ធភាពជាងយើងទៅទៀតអញ្ចឹងយើងគ្រាន់តែដឹងបានហើយឲ្យអ្នកជំនាញគាត់ធ្វើការងារជំនាញចុះណាអ្វីដែលសំខាន់ដែលខ្ញុំចង់ add ទៅលើសំណួរហ្នឹងអាចថាយើងបង្ហាញជាចំណាយពេលក្នុងការស្វែងយល់យើងបានជែកគ្នាតទៅមកការមាន trust មិនចឹងអញ្ចឹងមុននឹងយើងចង់ទៅធ្វើការចូលរួម business ជាមួយអ្នកដទៃយើងមិនត្រូវគិតថាតើបុគ្គលហ្នឹងគឺគួរឲ្យទុកចិត្តដែរអត់អាហ្នឹងគឺដល់ទៅនឹងជាយ៉ាងសំខាន់ព្រោះនេះយើងដល់ទៅនឹងទីជា shareholder ជា investor ហើយមកការយើងចង់ join business ជាមួយគេមិនចឹងចឹងទីមួយអាចថាតទៅមកការមាន trust ថាតើយើងអាចជឿជាក់គាត់បានដល់កម្រិតណាហើយទីពីរយើងអាចធ្វើការវិភាគសិក្សាមួយចំនួនសិនមុននឹងយើងធ្វើការសម្រេចចិត្តព្រោះធម្មតាវាតកតងជាមួយនឹងគេហៅថា capital នោះវាមាន limit របស់យើងដែរអញ្ចឹងយើងមិនមែនថាចិត្តតែវិនិយោគទេមិនចឹងទេយើងអាចចំណាយពេលក្នុងការដែលសិក្សាថាតើយើងគួរតែធ្វើការជួយឬក៏ចូលរួមជាមួយអាជីវកម្មនឹងដែរអត់បានន័យថាឥឡូវយើងចេះមើលពីសក្តានុពលនៃការធ្វើអាជីវកម្មមួយនឹងហើយយើងគិតថាតើយើងខ្លួនយើងដែលនឹងចូលនឹងយើងចង់ធ្វើអីគាត់ទៅដាក់លុយឬក៏យើងចង់ជួយឲ្យអាជីវកម្មនឹងរីកចម្រើនព្រោះ business មួយចំនួន
ยังคืออันใหญ่บ้านท่าประเสริฐบาร์เกต้าให้ไปให้ชิเกมันเถื่อการวิญญาณประมาณนี้จึงสำคัญเพราะคือยังเถื่อเมื่อท่าใต้ยังต้องยังอาจช่วยบางสิ่งที่กลับมาแทนตัวตีตัวนั้นนะจากส่งออกคนให้ส่งสมดุลที่ปีจอดแทนการเหอพาร์ทเนอร์บิสเนสนั่งโกตาเหอจับปีหมาเนี่ยเติมหมาเนี่ยผัวยังทบเลยกินใหญ่แท้เหอปีใบเนี่ยเติมแผลเนี่ยยังสวยบอชนาวต์ในจังนะเนี่ยคลาดกับทั้งบนเนี่ยจังเบอร์เซนเจเนี่ยคลาดบอชนาวต์ฮาสับเติร์ดดังแทงกูสมัยทัวร์มาจังนะบอกให้การเชิญนั่งกูอ่ะไซเดอร์ขนาดจีบกรรมโต้ท้องบริโกไม่ได้จังนะบอกแจบ่าอากุนยิ่งสไลด์สมดุลตามลำดับต่อไปบ่าทีมวยคือใบเนี่ยหล่อบ่าเมียนใบเนี่ยหล่อไอ้ที่ปีตัวเลือกเพียร้อยห้าสับห้าสับไอ้เรื่องเหมือนไม่ได้ยินชัดดิปีผู้อันนี้บริษัทจีเยงกิเลกนักกรมหุ้นกิฮาวดีเรกเตอร์นั่งดีเรกเตอร์เมียนบอร์ดนั่งคือกิเมียนใบมวยใบปรามผมเปิดผมบุญกรมหุ้นตัวโตก็เริ่มมีกำลังคือ LTD คือเชลเดอร์แม็กซิมอลดีเรกบอร์ดดีเรกเตอร์คือผมบุญเนี่ยก็ยกลิขสิทธิ์เดซานแต่ตัวเบอร์ชื่อกอดกันเพียร้อยชราอันปัญหาก็ได้ตัวเบอร์ชื่อมันเนี่ยกันห้าสับเพียร้อยหรือก็ใกล้สับเพียร้อยก็ได้บริษัทจะก่อจิตสมาชิกกรมประชาพิบาลบอร์ดออฟดีเรคเตอร์คืออันนั้นคือบอชนาวตามจำนวนนี่จำนวนบอร์ดเองฉะนั้นบางทียกใบยกปรามยกปมบุญหรือปมปอลนั่นเดี๋ยวสาธัยเธอแต่เมียนปีใบปีเนี่ยหรือก็มาเนี่ยเช่นเดียวฉะนั้นเนี่ยในกรณีเมียนจำนวนจราจรก็อาจจะการสมาชิกอันนั้นคือจะเอาไว้ในขนมบอร์ดบอร์ดสำหรับจดไอ้คลาให้หนึ่งเชียร์ฮอลเดอร์สำหรับจดไอ้คลาฉะนั้นอาเกิดเพียร้อยนั่นคือเชียร์ฮอลเดอร์เองบ่าฉะนั้นคือกรมประชาพิบาลให้นั่งเนี่ยวินิยมอันจังคือมีเชลเดอร์มิทติ้งกับมีบอร์ดออเดอร์เตอร์มิทติ้งเช่นเดียวอันจังทีมวยยังกระทำใบหล่อบริษัทจีนมีนให้โดยยังบานใหญ่มันจังเพื่อร้อยเธอใจอ่อยมันเนี่ยมีการสำหรับจัดไดคัทให้ยกหล่อก่อนกินเนี่ย The Drive Company แต่ไม่ดองยังกระทำบริษัทจีนเนาะเนี่ยวินิยมในทางวิสัยได้มีนสลับโดยกัญญาสุริตาลูกชายสุริตาบานใหญ่มันจังคือเนี่ยเดอะบิสเนสแต่ก่อนรันหายคือก่อนจังดักฟันมาปนเลื่อนอาชีพกรรมมาปุ่งริชเป็นเลื่อนแบบผมเรียกเอาไปทมให้เป็นเลื่อนเอาไปเลื่อนนั่นแปลว่าชีวการเติมหมกใช่ไหมท่าเอาไว้ครบยังคือ structure กด ready to grow ฉันกดในหน่วยชีวการตามปัตตาวีเป็น stage บน stage บ่เฟียปัตตาวีผมจะจังตั้งปี stage คือ zero to one 1 to 100เมื่อท่านเลยจนล็อปปี zone เติมมวยนั่นวิลลุมบ้าเหมือนเดิมลุมบ้าในน้องกา grow ปี zone เติมมวยปีอัดเมียนแต่การเมียนนั่นคือวิลลุมบ้าเหมือนเดิมฉันเป็นยังดังวิธีสร้างน้องกา grow zero to one หายยังปี one เติมร้อยคือวิลสูงเลยคือวิ่งไอ้ copy จับปีอาชีพการโดยไอ้ฝันบีไอ้มวยลงบ่าปีการแต่ลงบ่าตื้อปั่นแต่บ่ายสรุปไปบ่ายมีในท่าเป็นแต่ก็แจ้งประกาศปีตื้ออาสาขาที่บ่ายสาขาที่บนเราสาขาที่มันรวยบกคือ something win form อยู่เลยให้บริษัทจะก่อนเป็นนั้นก่อนบางเกิดด้วยใช่ท่าตาบอลนั่นคือดาปนะเป็นคละเชียงหรือก็จงเพิ่มมาจนวนก็ดาทำมาจับฉันมาจับนั่งมาจับปัญหาส่งแต่เซมมาจับนั่งประมาณกระดานดังใบดาวยังประบายสาขาตะลึกหอยเจ้าตัดยังดังทางโอเคยังอายหนึ่งโรคเหมือนนุ๊กมอนทฟูการเกียรติกอดดูขณีรู้จิตดูขณีสมัติเพียงการฟื้นปล่อยหายขณีปัญหากอดเติมมีนรูปบุญอายุดังใบยังก็ปีพักในนุ่งสาขาดนตรีเจ็ดบางชั้นแบกตะลึกสมดุลไว้ยังกระทำเบี้ยเหมือนแม่นอาศัยตะลึกบัสนจียังจีกรมหุ้นอันนั้นบอร์ดออเดอร์เตอร์เธอมีนไซไฮวีไอใบวีไอมีนปรามอันเปอร์ปัญหาบัสนจีมาจากอาชีพการมาจนปีนี้ก็บานได้ให้มันเนี่ยการแต่ละออเดอร์ติดบริษัทยังอัดจำไปถือกาฟันเต้ยังกระทำวีอัดจำบ้าใจผิวผู้ห้างกาแฟมันแมนท่าวีแอดวายูไอปัตไทม์โดยสารแต่ยังเป็นพาร์ทเนอร์จราอันเต้ผิวผู้บริการในชื่อห้างกาแฟมวยวายยังสำคัญยังโฟกัสถือเลยแต่วายเต้คือชื่อคนระดมไลท์แต่มวยกุดบางยังผิวผู้ท้ายยังเคยขโมยมาจนนู้นก็แผลมาเฉินอ่ะสนาได้ทำไมช่างงานทาวไปเบลีย์คอนเวนเนียนฉันเอาวายุตุกอันนั้นยังเคยวิจารณ์ไปฉันยังสู้ตาต่าวไว้เตยจีคนสมบัติคอวายุแต่มวยกุดฉันบัดซึ่งจีรวมม้อปะบ่าไปก่อนใหญ่ยามบุญก่อนใหญ่เฉยไม่ได้ก่อนใหญ่เฉินก่อนใหญ่บานไม่ได้ไปสู้กับท่าต่าวไว้แต่มวยกุดคือก่อนระบาดใหญ่ฉันเรื่องการจับราชีกามยังถือหัวคอวายุบางยังหนึ่งpriority บางยังแต่ยังโฟกัสถึงเรื่อง customer service หรือโฟกัสถึงเรื่องรูจิตหรือก็โฟกัสถึงเรื่องการบังการทำไมจ้างไอ้บ้องส่งช่วยสกัดใน investor shareholder จมูกหนึ่งบอดจ้าเอาคนบ้องเอาคนเชิญshareholder กอด investor ประกอบนักกอดจะ shareholder บอกยังไงมีนักกอดจะเนี่ยวินิยมประกอบนักกอดคือจะพนักมูลในกรมหุ้นไหนคือจะมาจ้างพี่หุ้นให้จ้าง investor shareholder ปัจจัยมาการบอดไว้เหมือนประกอบนักกอดจะเนี่ยวินิยมปัจจัยกอดอาจจะรวมหนึ่งกรมประชาพิบาลได้
กรมสรรพากรคือชื่อองค์กรเพียบผู้ชิงเกี่ยวกับผลในกรมกรมหุ้นอันเจ้าออกมาท้ายยังมีแชร์ฮอลเดอร์มาเพย์เนี่ยกรมหุ้นตัวตัวก็ต้องมีกับรัฐเขาเอลทีดีคือมีแชร์ฮอลเดอร์อย่างชราบางผลคือสามส่วนเนี่ยอันเจ้าเลือกที่ฮอลมาเพย์เนี่ยมันจะเพราะนี่ได้เนี่ยวินิจฉัยต่างอ๋อมันประกอบทางความ interested ในโจโบดเลยมีทางความอัดจังความในบิสเนสยังไงก็หลั่งลอยให้ก็ trust ให้ก็เชื่อใจก็จำมือตลอดไปการให้รายละเอียดทุกคนในวิสัยของกลุ่มหุ้นในกลุ่มประชุม shareholder ดีฉะนั้น investor ได้เนี่ยวินิจฉัยมันประกอบนะก่อนหนึ่ง automatically คลายที่ shareholder ให้เพราะนั้น shareholder ไปเดินโจแต่ในกลุ่มประชาพิบัติก็มันจำใบโจก็บานได้มีนั่นก็อาจจะเหตุดำเนินกลุ่มหุ้นคลาสคือ shareholder จะรันไปฉะนั้นก็เหตุดำเนินมาเนี่ยฉะนั้นออกมาทาง investorมันเนี่ยจริง investor prime เนี่ยจริงก็ต้องดำเนินมันเนี่ยมกฟื้นกรมประชาพิบัติสมาชิกกรมประชาพิบัติแต่ยังทำ board director แต่ยังตั้งใจมันยังคือใบพยายามปั่นปั่นบุญนึงจริงก็กดบอชนาวก็จะสำเร็จมันเนี่ยมาสำเร็จตัวบริจุกมีเพียร้อยปัญหาก็ได้ก็ดังทำมันเนี่ยมาสำเร็จจริงบริษัทที่มันเนี่ยการกายเสพร้อยมันเนี่ยการปั่นใบพิร้อยมันเนี่ยการปีพิร้อยจริงไปเดี๋ยวโจนต้องบอชสมโตสำเร็จปัญหาคนนี้ปีเนี่ยบกบริจุกคนนี้บานแต่กายเสพร้อยพิร้อยเหม็นบานแต่ดอกพิร้อยเหม็นปัญไตสำเร็จบกวดจราอันเชียงปัญญากายเสพโดยผู้มันเนี่ยมาสำเร็จจะบ่าเอาไอ้กับไอ้บกวดจะบดมวยกับไอ้หายตัวไปจีกวดมีนเชียร์ฮอลเดอร์ติดกับดอยกวดมีนเชียร์ติดกับดอยก็กวดหนึ่งคล้ายจีเนียการสำเร็จจะทุ่มนะในขนมเอาไว้ได้กู้สำเร็จในขนมการประชุมกรมสรรพิบาลฉะนั้นกรมประชาพิบาลนั้นเตรียมชุดเติมเนี่ยเตี้ยแต่ยังท่าปฏิทินกรมประชาพิบาลนะฉะนั้นบริษัทชื่อมันยังท่าแผ่นเนี่ยจ้ะฉะนั้นแผ่นนั้นก็เรื่องมันเนี่ยได้ชื่อ president ได้ชื่อปฏิทินกรมประชาพิบาลจิตุเตอร์คือจิตดาริเตอร์ดาริเตอร์บอกความหุ่นเนี่ยในการยกชุมพบจมจีก็ตามกว่าเธอประธานเนี่ยฉะนั้นประธานนั่นคือกว่าเธอดีลเกตหรือกว่ากว่าเชื่อเรื่องเตเลซิโอผู้กว่าเธอเตเลียกางเยซิโอให้กระพุ่นมาจุดนวลพิจารณ์คือจีมาดูแต่มันเนี่ยโดยขย่มจีดาริเตอร์พ้องจีซีโอพ้องจีฟาวเดอร์พ้องฉะนั้นเวนเดอร์ขนมมาดูแต่มันเนี่ยฉะนั้นจิตุเตอร์ปัญญากรมหุ่นได้มีสตรัคเจอร์ตรมตรัยคือเกมเบียนใจฉบับโลหะគេ delegate ការងារច្បាស់លាស់អញ្ចឹងពីមួយចំនួនទៅមួយចំនួន dem level C ហ្នឹងមាន CEO មាន CTO មាន CFO COO CMO level C ដែលជា executive level ហ្នឹងគឺចាប់តលាក់ការងារពី board មកហើយអញ្ចឹងឆ្លើយនៅសំណួរបងបងស្រីវិញគឺនៅការ wrap up ឡើងវិញអ្នកវិនិយោគគាត់ត្រូវតែជា shareholder investor ពេលគាត់ដាក់លុយមកគាត់នឹងក្លាយជា shareholder ហើយទោះបីជាគាត់ invest ក្នុងកម្រិតណាក៏ដោយពេលគាត់ update ឈ្មោះរបស់គាត់ក្នុងលក្ខណៈក្រុមហ៊ុនគឺគាត់នឹងក្លាយជា shareholder ប៉ុន្តែ shareholder មិនប្រកាសថាជាសមាជិកក្រុមប្រឹក្សាភិបាលទេដែលយើងថា board of director ទេហ្នឹងហើយឬក៏ពេលខ្លះក្រុមប្រឹក្សាភិបាលគេយកអ្នកដទៃមកដាក់មកមានថាគេមានអ្នកដែលគេជឿជាក់ជាតំណាងមួយអ្នកដែលមានមុខមាត់ក្នុងសង្គមឬក៏អ្នកដែលមានធនធានច្រើនគឺគេជួលម្នាក់ហ្នឹងឲ្យមកធ្វើ board of director មក